สวัสดีแล้วก็สบายดีเพื่อนๆ ยินดีต้อนรับเข้าสู่ช่องบ่าวทอมเด้อ มื้อนี้วันเสาร์บ่าวทอมก็ได้มาเฮ็ดงานคือเก่าเด้อทุกคน นี่แม่นห้างเดอะมอลล์บางแคชั้น 2 เด้อทุกคน ร้านไนท์ทูมีทยู บ่อนบ่าวทอมเฮ็ดงาน เฮาย่างขึ้นมาฮอดร้านแล้วเนาะทุกคน ก็มาทักทายพี่สุชาแคชเชียร์ในร้าน โอ้ย เข้ามาก็บ่ทันละมีลูกค้าพอโต๊ะดอกมื้อนี้ก็ได้ แต่มาฮอดร้านพี่แคชเชียร์ก็บ่นเลยบอกว่า โอ้ย วันนี้ลูกค้ายังไม่เข้าสักโต๊ะเลยเนาะ จากนั้นเฮาก็มุ่งหน้าเข้าไปสแกนหน้าเลยทุกคน เพื่อสิเข้าไปเฮ็ดงานหั้นนะ ช่วงนี้ลูกค้าก็เริ่มน้อยๆ ลงนะทุกคน ร้านอื่นเป็นคือกันอยู่บ่ เอ้า เฮาเข้ามาในครัวเลยทุกคน มาในครัวก็มาพ้อพวกกะเช้ามาเฮ็ดงานก่อน ถ่ายบรรยากาศหลังครัวให้เบิ่งหั้นนะ พนักงานเข้ามาตอกบัตรสแกนหน้าเรียบร้อย ก็สิหาที่ไว้กระเป๋ากระเป๋า ล้างจานเช็ดจาน เตรียมกินข้าวกินน้ำได้ทุกคน กองทัพมันต้องเดินด้วยท้อง เอามาเบิ่งมื้อนี้ว่ากับข้าวพนักงานสิได้หยังกิน อาหารพนักงานมื้อนี้ก็สิเป็นแกงหมูคือเก่าแหละพี่น้องเอ้ย หนีบ่ม้มดอกหมูเนี่ย เพราะว่าเศษหมูเศษหยังก็สิเอามาเฮ็ดกับข้าวพนักงาน สิมีผัดผักแหน่ ปลาแดกพม่าแหน่ เอ้า บรรยากาศหลังครัวก็สิประมาณนี้แหละ กินข้าวแล้วก็สิพากันเฮ็ดงานเฮ็ดการแยกย้ายกัน ตำแหน่งไผตำแหน่งมันหั้นนะ ลูกค้าก็เริ่มทยอยเข้ามาแล้ว สำหรับคลิปนี้ก็จบเพียงส่ำนี้ ขอขอบใจ